오늘도 출근길 우산 준비하셔야겠습니다. 전국적으로 이틀째 비가 내리고 있는데 오후에는 강한 바람도 예고돼 있다고 합니다. 서울 광화문 광장에 나가 있는 취재기자 연결합니다. 자, 조정린 기자, 지금도 비가 많이 오고 있습니까? 네, 서울은 현재 비가 부슬부슬 내리고 있지만 어제보다는 빗줄기가 많이 가늘어진 상태입니다. 어제부터 전국적으로 이 봄비치고는 꽤 많은 양의 비가 내렸는데요. 이 비는 오늘 오전 대부분 그칩니다. 다만 이 지역적으로 이 종료 시점이 조금 다릅니다. 먼저 경기 북부와 지역별로 종료 시점을 보면 먼저 경기 동부와 충북은 오후까지, 강원은 저녁까지 비가 이어지는 곳이 있겠습니다. 내리는 양은 5mm 미만으로 적겠습니다. 비가 그친 뒤에는 바람을 주의하셔야겠습니다. 오후부터 수도권과 강원, 제주 해안을 중심으로 순간풍속 초속 15m 이상의 강풍이 예보돼 있습니다. 시설물 관리와 안전사고에 각별한 주의가 필요합니다. 기온은 평년 수준을 유지하겠습니다. 현재 서울의 아침 기온은 11도로 크게 쌀쌀하지 않습니다. 낮 기온은 서울 14도, 부산은 21도까지 오르면 어제보다 7도 이상 높아 포근하겠습니다. 주말인 내일은 비 소식 없이 맑고 화창한 날씨가 이어지겠습니다. 최고 기온도 오늘보다 3, 4도가량 올라 바깥 나들이하기에 화창한 날씨가 되겠습니다. 하지만 일요일 오후부터 다시 제주와 전남 남부에 비가 시작돼 월요일에는 그 외 남부지방으로 확대될 전망입니다. 지금까지 광화문 광장에서 TV조선 조정린입니다.